శ్రీ మహాగణాధిపతయే నమః. ఐం మహాసరస్వత్యై నమః. శ్రీ లలితాంబికాదేవియే నమః. మంగళవారం పుట్టినటువంటి వాళ్ళు ఎలా ఉంటారు అనేటువంటిది ఇప్పుడు మనం తెలుసుకుందాం. మంగళవారం నాడు పుట్టినటువంటి మగవాళ్ళైనా ఆడవాళ్ళైనా ఎలా ఉంటారంటే, వీళ్ళు బాగా ఆలోచనలు ఎక్కువగా చేస్తారు. ఆలోచనలు బాగా ఎక్కువ చేసినా వీళ్ళకు ఎవరైనా ఏదైనా చెప్పినారు అంటే చెప్పిన పనిని మాత్రము కరెక్ట్గా చేసేటువంటి తత్వం ఉంటుంది వీళ్ళకు. మంగళవారం నాడు పుట్టినటువంటి వాళ్లకు ఆ పనిలో నాకేమిటి లాభము అనేటువంటిది ఏమీ ఉండదు. మంగళవారం పుట్టినటువంటి వాళ్ళు అంటే ఆ పని చేయమన్నారు, నేను చేశాను అనేటువంటిది ఉంటుందన్నమాట. ఎక్కువగా అందరికీ ఉపయోగపడేటువంటి పనులు మనం చేస్తున్నామా లేదా అనేటువంటిది ఆలోచన చేస్తారు. అంటే ఎక్కువ శాతము అందరికీ ఉపయోగపడేటువంటి పనులే చేస్తారు గాక ఈ మంగళవారం పుట్టినటువంటి వాళ్ళు. వీళ్ళల్లో ఎక్కువగా అంటే నలుగురికి ఉపయోగపడేటువంటి పనులు అంటే ఎలాంటివి అంటే ఇంజనీరింగ్ లాంటివి, బ్రిడ్జీలు కట్టడము, లేదా ఇళ్ళు కట్టేటప్పుడు బిల్డర్స్ మామూలుగా ఇవన్నీ చూస్తారా అంటే నలుగురికి ఉపయోగపడేటువంటి పని కదా. మరి ఇట్లాంటి వాటిల్లో ఎక్కువగా మంగళవారం పుట్టినటువంటి వాళ్ళు ఉంటారు. వాళ్ళ శక్తి వాళ్లకు తెలియదు. కానీ మంగళవారం నాడు పుట్టినటువంటి వాళ్ళు పై యజమానులు ఏది చెబితే నువ్వు చేయగలవయ్యా, నువ్వు ఈ పని చెయ్యి అంటే అవునా అని అప్పుడు చేసేటువంటి తత్వం ఉంటుంది వీళ్ళకు. ఎక్కువగా స్వచ్ఛత అంటే ఇతరులకు ఎలాంటి హాని కలుగజేయకుండా ఉండటము అనేటువంటిది ఉంటుంది వీళ్ళల్లో. అంతేకాకుండా ఎక్కువగా పచ్చదనాన్ని ఎక్కువగా కోరుకుంటారు వీళ్ళు. అంటే అందరూ చల్లగా బాగుండాలి అనేటువంటిది ఒక అంశమైతే, వీళ్ళ చుట్టూ ఉండేటువంటి వాతావరణం అంతా కూడా చాలా పచ్చగా గ్రీనరీ ఉండేట్టుగాను, అంటే చుట్టూ పచ్చదనం మొక్కలను పెంచటము, చాలా పచ్చపచ్చగా ఉండటము, ఇలాంటివన్నీ కోరుకుంటూ ఉంటారు వీళ్ళు ఎక్కువగా. అంటే ఈ నర్సరీలు పెంచేటువంటి విధానము కావచ్చు, ఇంట్లో మామూలుగా ఒక తోటలాగా ఉండాలి ఇల్లంతా కూడా అనేటువంటి ఆలోచన కానీ ఇలాంటివి ఉంటాయి. అంటే చల్లని ప్రదేశాలు ఎక్కువగా వీళ్ళు ఆహ్లాదకరముగా ఉండే విధముగా ఉండాలి అనేటువంటిది చూసుకుంటూ ఉంటారు మంగళవారం నాడు పుట్టినటువంటి వాళ్ళు. వీళ్లకు ఒక పద్ధతి ప్రకారముగా వీళ్ళు కూడా పైకి ఎక్కి రావాలి అనేటువంటి ఆలోచనలే ఉంటాయి. నలుగురికి సహకారము చేసేటువంటి స్థితిలోనే వీళ్ళు ఉంటారు. ఎవరిని నాకు రూపాయి కావాలి, ఇది నాకు అవసరము అని అడిగేటువంటి తత్వం ఉండదు. వీళ్ళే నలుగురికి ఉపయోగపడే విధముగా ఉంటారు మంగళవారం పుట్టినటువంటి వాళ్ళు. వీళ్ళను పిలిచే విధంగాను, అంటే వీళ్ళు ఏదో ఒక పని, వీళ్ళు లేకపోతే పని ఆగిపోతుంది అనేటువంటి విధంగానూ ఉంటారన్నమాట. అంటే వీళ్ళు వెళ్ళాలి, వీళ్ళు వెళితేనే అక్కడ పని జరుగుతుంది, లేకపోతే ఆ పని జరగదు, ఇబ్బందే వస్తుంది గాక అన్నట్టుగా వీళ్ళ యొక్క ప్రతిభ, వీళ్ళ యొక్క పనులు, వీళ్ళు మాట్లాడే విధానము అలా ఉంటుంది. అంతేకాకుండా వీళ్ళు ఒక స్టేజి మీద మాట్లాడుతున్నారు అంటే జనాన్ని బాగా ఆకట్టుకునే విధముగా మాట్లాడటం. వీళ్ళు ఎవరూ చెయ్యలేనటువంటి పనులు వీళ్ళు చేయటము, అందరితోనూ పొగిడేటువంటి విధముగా చేసుకోవటము, ఎక్కువ శాతము దుష్టుల దగ్గర కాకుండా, అంటే దురభిప్రాయాలు కలిగినటువంటి వాళ్ళ దగ్గర కాకుండా, చుట్టూ వీళ్ళు సత్సాంప్రదాయము కలిగినటువంటి వాళ్ళ దగ్గర ఉండాలి మన జీవనము అనేటువంటి విధానముగా వీళ్ళది ఉంటుంది గాక. నలుగురు వీళ్ళను హర్షించేటువంటి పనులే వీళ్ళు చేస్తారు. ఎవరు 10 మంది కోపగించుకునేటువంటి పనులు చేయరు. అందరూ మెచ్చుకునేటువంటి పనులే ఎక్కువగా చేస్తారు మంగళవారం పుట్టినటువంటి వాళ్ళు. ఈ మంగళవారం పుట్టినటువంటి వాళ్ళు నీటికి సంబంధించినటువంటి పనుల్లో కానీ, బిజినెస్సుల్లో కానీ
వ్యాపారం కానీ ఇట్లాంటివి ఏవో చేస్తూ ఉంటారనమాట. ఉద్యోగాలైనా కూడా నీటి సంబంధమైనటువంటి ఉద్యోగాలు ఎక్కువగా చేసేదానికి అవకాశం ఎక్కువగా ఉంటుంది. మంగళవారం పుట్టినటువంటి ఆడవాళ్ళైనా మగవాళ్ళైనా కూడా. అంటే నలుగురు వీళ్లను కీర్తించేటువంటి విధముగా ఉంటారు. అంటే కీర్తించడము అంటే ఏమిటి? పొగడటం అంటే మంచి పనులు చేస్తారు. అంటే ఒకరితో ఏలెత్తి చూపించుకునేటువంటి పనులు కాకుండా నలుగురికి ఉపయోగపడేటువంటి పనులే అని అన్నాము కదా. అలా అంటే వీళ్ళు ఓ పని చేసినారు అంటే అబ్బా మంచి పని చేసినారు, ఇది చాలామందికి మనకు ఉపయోగపడుతుంది, కనుక వీళ్ళు లేకపోతే మనకి ఇబ్బంది అన్నట్టుగానే ఉంటుంది. వీళ్ళు మామూలుగా పుట్టినప్పటి నుంచి కూడా పెద్ద అయ్యే లోపల ఖచ్చితంగా స్థితివంతులే అవుతారుగాక. నాకు చాలా స్థితి లేదు, చాలా ఇబ్బందులు పడుతున్నాను అనేటువంటి పరిస్థితి ఉండదు. మంగళవారం పుట్టినటువంటి వాళ్లకు ఎక్కడి నుంచో ఒక చోటు నుంచి ఖచ్చితముగా డబ్బు వస్తుంది, వాళ్ళకి అందుతుంది, ధనం అందుతుంది, ఆ పని జరుగుతుంది. ఎక్కువ శాతము ఇప్పుడు ఈ డబ్బు కావాలా, నాకు ఈ పని కావాలా, ఎలా అవుతుందో ఏమో అని ఒక ఆలోచన చేసినారనుకోండి, ఆ సమయానికి తగ్గట్టుగా ఆ ఆలోచనకు తగ్గట్టుగా డబ్బు ఎక్కడి నుంచో ఒక చోటు నుంచి రానే వస్తుంది. ఆ పని పూర్తి చేసుకోగలుగుతారు. తద్వారా ఆ పని వల్ల మళ్ళీ నలుగురికి ఉపయోగపడేటువంటి పనే ఉంటుంది. కనుక నిరంతరము వీళ్ళు సమాజంలో ఏదో ఒక రకంగా కీర్తి ప్రతిష్టలు సంపాదిస్తూనే ఉంటారు. అలాంటి స్థానాల్లోనే వీళ్ళ యొక్క జీవితము గడుస్తూ ఉంటుంది గాక మంగళవారం పుట్టినటువంటి వాళ్ళు. వీళ్ళు ఎక్కువగా విష్ణు ఆలయాలకు వెళ్ళటము కానీ, అలాగే వెంకటేశ్వర స్వామిని ఆరాధించడము కానీ జరిగితే వీళ్లకు చాలా మేలు జరిగే అవకాశం ఉంటుంది గాక. జయోస్తు.